널 사랑해서 신성욕을 이룬 줄 알았다 해서 감제도 니가 죽어야 신성욕이 돌아올 줄 알았던 거고 뭐 이제 와서 그 방법이 틀렸던 걸 알았다만 그 방법밖에 없었다 하더라도 난 널 선택했을 것이다 왜? 넌 모르겠지만 난 이미 너에게 모든 걸 줬다 내겐 의지도 자유도 없다 그저 널 생각하고 널 위해 행동하고 널 선택할 뿐이다 이제 오해가 좀 풀렸느냐 어장 아니야? 어장? 갑자기 웬 어장? 어장관리 말이야 물고기처럼 어항이 날 가둬놓고 말만 사랑한다고 하면서 위법 주면서 일부러 신성욕 유지시키려고 몸도 줘야 믿겠느냐 세상 속에 네가 서 있다 모든 걸 잃은 나의 그 기억 속에 넌 여전히 still here 난 니 곁에 머무르겠다 여기서 너를 지켜내는 게 다행히 하세요 지금 꼭 비uesto 이 시리こんにちは 다행히 구독과 좋아요 좋아요 구독과 좋아요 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 구독 구독 좋아요 좋아요 안녕하십니까